योगी ఆల్ ది బెస్ట్. అద్దెంకిలో చూస్తూ నేను ఎప్పుడు ఒకరు వస్తాను. ఎన్ని రోజులు చేస్తావా? ఎన్ని రోజులు చేస్తావా? 1 month చేస్తావు కదా. నేను ఎప్పుడో ఒకసారి వస్తాను అద్దెంకి. ఓకే, మీతో పాటు కలిసి నేను చేస్తాను. ఓకే, ఆల్ ది బెస్ట్. Good morning, sir. I am Lakshmi Devi. I hail from Addanki. Recently, I have joined 5th class in Nagarjuna High School. IAS officer is my life dream. Sir, మీరు వీలో రీడింగ్ అనే ప్రోగ్రామ్ స్టార్ట్ చేశారు కదా, కలెక్టర్ చేశారు కదా, కాబట్టి నేను దాన్ని ప్రచారం చేయడం కోసం మీరు నాకు అనుమతి ఇప్పించవలసిందిగా మనవి చేసుకుంటున్నాను. ప్రచారం చేస్తాము. నేను పిల్లల నుండి ప్రదేశానికి వెళ్ళి పిల్లలు మీరు సెల్ ఫోన్స్ చూడటం మానండి. సెల్ ఫోన్స్ వల్ల మైండ్ బ్లాక్ అయిపోయింది, కళ్ళు చెడిపోతాయి, చాలా అనర్థాలు జరుగుతాయి. కాబట్టి మీరు మంచి పుస్తకాలు చదవండి. మంచి పుస్తకాలు చదివితే దానివల్ల ఉపయోగాలు ఏమిటంటే ఫ్యూచర్లో అది చాలా బాగా ఉపయోగపడుతుంది. పై స్థాయికి ఎదుగుతాము, మంచి ఉద్యోగాలు వస్తాయి. కాబట్టి మీరు ఉదయాన్నే లేచి మీ పనులను సక్కదిద్దుకొని న్యూస్ పేపర్ చదవడం వల్ల, లేకపోతే గ్రంథాలయానికి వెళ్ళి ఇతిహాసాలు చదవటం వల్ల, చందమామ కథలు చదవటం వల్ల చేయండి. ఓకే, ప్రచారం చేయమని చెప్పారు. ఓకే.